ག་ཟེར་རོ། ད་ཐོག་མ། དྲ་ལམ་བརྒྱུད་ནས་ང་ཚོ་གསན་གཟིགས་གནང་མཁན། བཙུན་པ་དང་བཙུན་མ་རྣམ་པ་ཚོ་རེད། ད་ནང་བཞིན་གྱི། 首先呢，要問候今次透過網絡嚟到聞法嘅僧眾。所有呢喺在家嘅法友，希望大家身體健康。 继续བླ་མ་ལྔ་བཅུ་པའི་གསུང་ཆོས་ད་མུ་མཐུད་མར་ཞུ་ཡག་ཐུགས་ཟིན་པ་རེད། 接住呢，就係我哋今次嘅春季課程，就係呢個善施法50頌。 སྤྱིར་བཏང་གི་ག་རེ་ཞུ་དགོས་རེད་ད། ང་ཚོ་བླ་མ་ལ་ཡང་བསྙེན་བཀུར་ཞུ་ཡག་ལ་ཡང་ཕན་ཡོན་རྒྱ་ཆེན་པོ་ཡོད་པ། ད་ཅིག་བསྙེན་བཀུར་ཞབས་ཏོག་ཞུ་ཡག་ལ་ཕན་ཡོན་རྒྱ་ཆེན་པོ་ཡོད་པ། 一般嚟講呢，我哋侍奉上師呢係有好大嘅利益，呢個就唔需要再多講。喺經典當中呢，有講到呢，有略為呢講到恭敬上師嘅話呢，亦都會獲得無量嘅利益。呢個唔單止係密乘嘅特點啦，亦都係咧大乘佛教佛經裏邊咧有相同嘅教導嘅。或者喺聲聞乘當中咧有咁嘅記載。譬如佛陀嘅智者阿難尊者咧，佢好多年咧喺釋迦牟尼佛身邊咧去侍奉，主要咧佢係侍奉佛陀，所以咧佢因為咁咧而缺乏咗修行禪定嘅時間，所以導致到佢咧佢證悟咧係較慢。但係咧因為阿難尊者咧，因為幾乎咧聽咗佛陀所有嘅教法，就喺第一次嘅結集嘅時候咧，就已經成為最主要嘅參與者。另外咧，大迦葉尊者咧，亦都係非常之大恩德。咁但係對於佛陀嘅追隨者嚟講咧，就冇人比阿難尊者嘅功德咧係更大。所以咧，我就講，最主要咧就係因為咧佢喺佛陀身邊侍奉，而累積咗好多嘅福德。所以咧，我哋會講侍奉上師咧，係會有好廣大嘅利益。咁我接住想講咧一啲公案同埋例子，就係由侍奉上師能夠令到自己咧生起神通嘅一啲例子，咧係同仲敦巴大師有關。仲敦巴大師咧，大家會做咩咧？佢嘅故事有關嘅。咁首先，仲敦巴大師咧，就係出生喺呢個藏察北部福榮嘅地區，就係屬於今日嘅當雄縣嘅央堅曲。咁據說咧，而家咧有一座好著名嘅大白塔，就係仲敦巴大師出生嘅地方。咁佢嘅母親咧好早咧就過世。後來咧，佢父親就娶咗一個